27 กันยายน เหลือเวลาแถม 3 วันก็จะสิ้นเดือนกันยายนแล้ว เดือนกันยายนนี่เป๋นเดือนของก๋านเกษียณอายุราชก๋าน สำหรับข้าราชก๋านตี้ปฏิบัติงานมาได้ครบจ๋นเถิงอายุ 60 ศรัทธาญาติโยมเปิ้นก็จะมีก๋านเกษียณอายุกั๋น ก็กำว่าเกษียณนี่คือว่าได้พัก หมดไปเสี้ยงไป กำเดียวเฮามาอู้มาจ๋ากั๋น ธรรมะสำหรับผู้ตี้เกษียณอายุ จะมีธรรมะอันใดเอาไว้ประจ๋ำใจ๋ ก็จะได้มาอู้กั๋นในโอกาสต่อไป เบื้องต้นนี้ก็ขอเจิญญาติโยมทุกท่านทุกคนได้ไหว้พระ เปื้อความเป๋นสิริมังคละเป๋นมงคลกับต๋นกับตั๋วกับครอบครัว กับบ้านกับจองกับหอกับเฮือน พร้อมแล้วไหว้พระพร้อมกั๋นเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ก้อยขยับขยาย จะนั่งฟังก็ได้ นอนฟังก็ได้ เอาความสะดวกสบายของญาติโยมท่านตังหลายว่า ต่อนี้ไปก็เจิญฮับปอน เปื้อความเป๋นสิริมงคลกับต๋นกับตั๋ว กับครอบครัว กับบ้านกับจองกับหอกับเฮือน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทานะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขัง พะลัง เอาละ สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ ได้ไหว้พระ ได้ฮับปอนไปแล้ว ญาติโยม ต้านสาธุชนท่านตังหลาย ความตุ๊กข์ก๋ายตุ๊กข์ใจ๋เป๋นธรรมดาของสรรพสัตว์ ตี้เวียนว่ายต๋ายเกิดในสังสารวัฏ ตั้งแต่แรกเกิดจ๋นเถิงวันตี้หลับต๋าลาโลกไป กู้ชีวิตนั้นก็จะต้องปบกับความตุ๊กข์ เพราะมีความตุ๊กข์เป๋นพื้นฐาน เหมือนเดียวกับโลกตี้มีความมืดเป๋นพื้นฐาน แต่ตี้เฮาผ่อหันคนสัตว์สิ่งของได้ เพราะเฮาได้ฮับแสงสว่างจากตะวัน เดือน แล้วก็ไฟตี้มนุษย์เฮาผลิตแป๋งขึ้นมา เมื่อเฮาต้านตังหลายเข้าใจ๋ความเป๋นจริงว่า จีวิตเป๋นตุ๊กข์แล้ว เฮาก็จะเกิดความเบื่อหน่าย เฮ่งฮีบในก๋านขวนขวายแสวงหาตางหลุดป๊นจากความตุ๊กข์นี้ แล้วก็เซาะหาความสุขตี้แต๊ ก๋านตี้เฮาตั้งอยู่ในตานศีลภาวนา มาปฏิบัติธรรม เป๋นวิธีตี้ดีตี้สุดสำหรับผู้ตี้ปรารถนาความหลุดป๊นจากตุ๊กข์ตังหลาย ความอดทน มาจากบาลีตี้ว่าขันติ ขันติหมายถึงก๋านฮักษาปกติภาวะของตั๋วเก่าไว้ บ่ว่าจะถูกกระทบกระทั่งด้วยสิ่งใดก็ต๋าม สิ่งตี้เฮาบ่ปรารถนา ก็ยังคงมั่นคงหนักแน่นเหมือนเดิม เหมือนอย่างแผ่นดิน โดยเฉพาะก๋านเดินทางไก๋ในวัฏสงสารนี้ แล้วก็ก๋านอยู่ฮ่วมกั๋นในสังคมนี้ เฮาทุกท่านก็จะต้องอาศัยขันติธรรมเป๋นตบะในก๋านปฏิบัติ ต้องอดทนต่อกรรม ต่อคนตี้บ่หันด้วยกับเฮา บ่หันตวย คือว่าทำอะหยังทุกสิ่งอย่างเนี่ย ก็จะมีคนอยู่สามประเภทนี้ คือนึ่ง หันตวย หันดีหันงามตวย เออออ หันชอบ อันตี้สอง เฉยๆ อย่างใดก็ได้ ดีก็ดีไป บ่ดีก็บ่ว่าหยัง อันนี้อยู่ตังก๋าง อันตี้สามนี่คัดค้าน หัวจ๋นฝา ต่อหื้อทำดีอย่างใดก็ตึงว่าบ่ดี อันเนี้ยญาติโยม สามอย่างนี้ เฮาต้านตังหลายจะต้องอดทน ทั้งตี้ผู้ตี้มีอำนาจ มียศสูงกว่าเฮา เสมอกว่าเฮา และต่ำกว่าเฮา อุปสรรคปัญหาในก๋านสร้างบารมีนั้นมีนักญาติโยม เหมือนก๋านเอาเฮือไปก๋างมหาสมุทรตี้เวิ้งว้าง เมื่อยังบ่เถิงฝั่งก็ประสบกับมรสุมรอบด้าน มีตึงพายุก๋างทะเล มีตึงคลื่นตี้สูงพัดกระหน่ำเข้ามาในนาวาชีวิต จ๋ำเป๋นจะต้องอาศัยความอดทน แล้วก็ก๋ำลังใจ๋ตี้สูงส่ง เถิงจะสามารถฟันฝ่าอุปสรรคปัญหานั้นไปสู่ฝั่งตี้หวังได้ บางครั้งบ่ได้ฮับก๋านกระทบต่อคน แต่ว่ามีดินฟ้าอากาศเป๋นอุปสรรค ดินฟ้าอากาศบ่เป๋นใจ๋ ระยะตางก็ดี หนาวล้ำไป ฮ้อนล้ำไปก็ดี แต่ก็ขอหื้อญาติโยมฮับฮู้ว่า โลกนี้บ่มีอะหยังตี้สมบูรณ์ เฮาก็บ่ควรจะเอาความหนาวความฮ้อนนั้นมาเป๋นข้ออ้างในก๋านตี้เฮาจะสั่งสมบุญบารมี ตั๋วอย่างของพระเถระรูปนึ่ง ตี้เปิ้นอดทนต่อสภาพดินฟ้าอากาศ เถิงแม้แดดนั้นจะแผดเผา เปิ้นก็มุ่งมั่นในก๋านปฏิบัติ ทำใจ๋หยุดนิ่ง พระเถระตี้มีคุณธรรมนี้มีจื้อว่าพระโลมสนาคเถระ โลมสนาคเถระ เรื่องของต้านก็มีอยู่ว่า วันนึ่งพระเถระนี่มีเหื่อไคลไหลท่วมตั๋ว เพราะว่าไปนั่งปฏิบัติก๋างแดด เมื่อลูกศิษย์นิมนต์หื้อไปนั่งในฮ่ม ต้านก็ตอบลูกศิษย์ ด้วยกำตี้น่าทึ่งว่า เพราะกั๋วต่อความฮ้อน เถิงบ่ลุกไปนั่งตี้ฮ่ม เนื่องจากท่านเกยตกหม้อนรก ได้รับความฮ้อนมาหลายภพหลายจาติ ก็เลยฮู้ซึ้งเถิงความฮ้อนในอเวจีมหานรก บ่อยากจะปิ๊กไปตุ๊กข์ทรมานแบบนั้นแถม ส่วนอากาศตี้ฮ้อนรอบก๋ายนี้ ฮ้อนบ่เถิงกับเศษเสี้ยวของความฮ้อนในอเวจีมหานรก จากนั้นท่านก็ตั้งใจ๋ทำใจ๋หยุดนิ่งปฏิบัติเรื่อยไป จ๋นในตี้สุดก็บรรลุอรหันต์ก๋างแจ้งนั้นเลย อันนี้คือตั๋วอย่างของความอดทนต่อดินฟ้าอากาศ ถ้าใจ๋เฮาเยือกเย็น ย่อมบ่มีอุปสรรคอันใดมาเป๋นปัญหา ผู้ฮู้กล่าวไว้ว่า ในยามลำบาก บุคคลใดอดทนต่อความลำบากได้ บุคคลนั้นย่อมเป๋นไปต๋ามความลำบาก แต่จะเป๋นนักปราชญ์ตี้เข้าเถิงความสุข แล้วก็ในตี้สุดก็หลุดป๊นจากความตุ๊กข์นั้นได้ ท่านผู้ฟังญาติโยม ก๋านตี้หมู่เฮาตังหลาย มาสร้างสรรค์บารมีกั๋นเป๋นคณะ บ่ว่าจะไปตี้ไหน งานน้อยงานใหญ่ งานหนักงานเบา ก็จ๋ำเป๋นตี้จะต้องอดทนต่อก๋านกระทบกระทั่ง ต้องฮักษาภาวะปกติของตั๋วไว้หื้อดี จะไปหื้อใจ๋นั้นขุ่นมัว มีเทวดำรัส หรือว่ากำตรัสของต๊าวสักกะเทวราชได้กล่าวไว้ว่า ผู้ใดโกรธตอบผู้ตี้โกรธก่อนแล้ว ผู้นั้นกลับเป๋นคนเลวกว่าผู้ตี้โกรธก่อน ผู้ตี้บ่โกรธต่อบุคคลตี้ก่ำลังโกรธอยู่ ย่อมได้จื้อว่าเป๋นผู้ชนะสงครามอันชนะได้ยากยิ่ง เพราะความโกรธสามารถเผาผลาญใจ๋ตั๋วเองหื้อรุ่มร้อน เผาผลาญคุณธรรมตี้มีอยู่ในตั๋ว ตี้เกยสั่งสมมาเกิดความพินาศไป เฮาเอาตั๋วอย่างอย่างพระพุทธเจ้าเฮาเนี่ย พระบรมศาสดาพระสัมมาสัมพุทธเจ้า ทรงมีความอดทนต่อกำหยาบคายของผู้ตี้บ่หันตวย ผู้ตี้บ่เลื่อมใส เรื่องมีอยู่ว่านางมาคันธิยา นางมาคันธิยานี่มีจิตอาฆาตต่อพระพุทธเจ้า ในต๋อนตี้พระองค์เป๋นเจ้าชายสิทธัตถะ แล้วบ่ยอมฮับนางมาคันธิยาเป๋นภรรยา บ่เต้าแต่นั้นพระองค์ก็ยังกล่าวเถิงโต้ษในสังขารของนางว่า เป๋นของบ่งาม เต๋มไปด้วยของสกปรกโสโครก นางก็มีความเคียดแค้นในใจ๋ว่าตั๋วเก่างามขนาดนี้ เป๋นระดับผู้หญิงงามเมือง อู้ง่ายคือยังเป๋นนางสาวไทย เป๋นนางงามจักรวาล เป๋นนางงามประจ๋ำเมืองเนี่ย งามขนาดนี้ พระพุทธเจ้าว่าตั๋วเฮาบ่งาม สกปรก ก็มีความเคียดแค้นในใจ๋ ต่อมาได้เป๋นมเหสีของพระเจ้าอุเทน ก็เลยหาตางแก้แค้นพระพุทธเจ้าด้วยก๋านจ้างคนไปด่า หมู่มิจฉาทิฏฐิตี้บ่เลื่อมใสในพระศาสดา ก็ได้ตวยไปด่าพระพุทธเจ้าเหียกู้ตี้ พระองค์เสด็จไปเมืองใดก็เข้าไปจี๊หน้าด่า สมัยก่อนเขาก็จะมีกำด่าอยู่ประมาณ 10 กำ กำด่าในคนสมัยนั้นก็คือว่า เจ้าเป๋นโจ๋ร เจ้าเป๋นคนพาล เจ้าเป๋นคนหลง เจ้าเป๋นโค เป๋นลา เป๋นสัตว์นรก เจ้าเป๋นสัตว์เดรัจฉาน อย่างนี้ก็มี พระอานนท์ก็ทูลพระพุทธเจ้าว่า ข้าแด่พระองค์ผู้เจริญ หมู่มิจฉาทิฏฐิจาวเมืองปากั๋นดา ปากั๋นบริภาษพระองค์และหมู่สงฆ์ หมู่เฮาจากไปจากตี้นี่แล้วก็ไปเมืองอื่นเต๊อะพระเจ้าข้า พระพุทธเจ้าก็ถามว่า จะไปตี้ไหนอานนท์ ไปเมืองอื่นพระเจ้าข้า พระองค์ก็ว่า ถ้าเมืองอื่นตี้เฮาจะไป ด่าเฮาแถม ว่าเฮาแถม เฮาจะไปตี้ไหนอานนท์ พระอานนท์ก็ว่า ก็ไปเมืองอื่นแหมพระเจ้าข้า พระพุทธเจ้าทรงห้ามพระอานนท์ว่า อานนท์ ก๋านทำอย่างนั้นบ่ควร เมื่อเขามาด่ามาว่าเฮา เฮาก็ต้องพิสูจน์ พิสูจน์ตั๋วเก่า หื้อลบกำด่านั้นไป อธิกรณ์เกิดขึ้นตี้ใดก็ควรจะดับอธิกรณ์ในตี้นั้น เมื่ออธิกรณ์สงบจึงควรไปเมืองอื่น ดูก่อนอานนท์ เฮาตถาคต เป๋นเยี่ยงจ๊างเข้าสงคราม ย่อมอดทนต่อลูกศรตี้ปุ้งเข้ามาทั่วสารทิศ เป๋นภาระของจ๊างตี้เข้าสู่สงครามฉันใด ขึ้นจื้อว่าความอดทนต่อกำตี้คนบ่มีศีลมาด่ามาว่า เป๋นภาระของเฮาตถาคตเจ้าฉันนั้น ท่านผู้ฟังญาติโยม อันนี้เป๋นตั๋วอย่างตี้พระพุทธเจ้าประสบด้วยพระองค์เอง เพียง 7 วันเต้าอั้น คนตี้มาด่ามาว่าพระองค์ก็เลิกหมด เปลี่ยนจากก๋านมาด่ามาว่าก็เป๋นก๋านฟังธรรม เหมือนเดียวกั๋นญาติโยม บางครั้งบางทีคนตี้เปิ้นบ่เข้าใจ๋เฮา เปิ้นมีมิจฉาทิฏฐิ เฮาก็ต้องเพียรพยายามทำหื้อเปิ้นได้หัน ว่าความจริงตี้เฮาตั้งใจ๋นั้นเป๋นอย่างใด นานไปนานไปถ้าเข้าใจ๋ก็ถือว่าเป๋นบุญของเปิ้น เมินไปเมินไปเปิ้นยังบ่เข้าใจ๋ก็ถือว่าเป๋นกรรมของเปิ้น และเฮาจะมีวิธีใดญาติโยมตี้จะเปลี่ยนจิตเปลี่ยนใจ๋ ทำหื้อคนเหล่านั้นจากตี้เป๋นมิจฉาทิฏฐิมาเป๋นสัมมาทิฏฐิได้ เพียรพยายามทำไป เมื่อเฮาทำแล้ว เปิ้นยังบ่หันคุณงามความดี เปิ้นยังบ่เปลี่ยนจิตเปลี่ยนใจ๋เตื้อ ก็ถือว่าสิ้นสุด สิ้นสุดว่าบ่มีบุญวาสนาฮ่วมกั๋น อันนี้ญาติโยม เพราะว่าหยัง เพราะว่าเฮาต้องอาศัยความอดทน อย่างพระพุทธเจ้านี่ พระองค์มีมหากรุณาอันหาตี้สุดบ่ได้ พระองค์ก็ทรงเกยตรัสไว้เหมือนกั๋น โผดได้ก็โผด โผดบ่ได้ก็ชักสะพานเสีย หมายถึงว่าบ่ต้องบอกต้องแนะนำอะหยังแล้ว เพราะเขาเหล่านั้นมีต๋ามืดบอด ตึงต๋านอกต๋าใน โบราณท่านกล่าวไว้ว่า ทำต๋าเหมือนต๋าไม้ไผ่ ทำใจ๋เหมือนแผ่นดิน ได้ยินเรื่องราวอะหยังตี้เยียะหื้อหูเข้ามา ก็ทำเหมือนหูกระทะ ทำตั๋วเองเหมือนผ้าเช็ดเท้า ต๋าไม้ไผ่มันบ่มีความฮู้สึกอะหยัง ใผเดินผ่านไปผ่านมาก็เฉย สักแต่ว่าหัน ได้ยินสักแต่ว่าได้ยิน ทำใจ๋หื้อหนักแน่นเหมือนแผ่นดิน บ่ว่าจะโดนเหยียบย่ำย่ำยีสักเต้าใด แผ่นดินนั้นก็บ่ได้เดือดเนื้อฮ้อนใจ๋ ยังสงบนิ่ง เฮาต้านตังหลาย ก็จะต้องทำใจ๋เหมือนอย่างแผ่นดิน บ่ต้องไปยินดียินฮ้ายในเสียงนินทาและสรรเสริญ ต้านสอนหื้อเฮาทำหูเหมือนหูกระทะ ประโยชน์ของหูกระทะก็คือ มีเอาไว้แขวน เอาไว้หิ้ว บางเรื่องเฮาเอาหูไปฟัง ฟังแล้วบ่สบายใจ๋ก็บ่ต้องไปฟัง หื้อเอาหูเหมือนอย่างหูกระทะ คืออดทนแถม เหมือนผ้าเช็ดเท้า บ่ว่าจะสกปรกเลอะเทอะเต้าใด ผ้าเช็ดเท้าบ่เกยบ่น ก็ทำหน้าตี้ชำระความสะอาด ความสกปรกหื้อได้ความสะอาดแก่ผู้คน วิธีฝึกความอดทนหื้อยิ่งเยี่ยมยอดขึ้นไปนั้น คือก๋านฝึกสมาธิหื้อนัก เพราะขันติคือความอดทนเป๋นตบะอย่างยิ่ง เมื่อความอดทนเป๋นสมาธิขึ้นมา จะเกิดขึ้นขันติหนักแน่น ก็ต้องมีสมาธิรองรับ สมาธิจะก้าวหน้าก็ต้องมีขันติธรรม อย่างตี้ได้อุปมาไว้ ถ้ามือซ้ายเหมือนขันติ สมาธิก็เหมือนมือขวา ถ้าเฮาจะล้างมือ ล้างข้างเดียวมันก็บ่สะอาด ต้องจ้วยกั๋นล้างตึงสองมือ ก๋านชำระใจ๋หื้อสะอาด ต้องอาศัยคุณธรรมตึงสองอย่างนี้กู้กั๋น ต้องอดทนต่อกิเลสใฝ่ต่ำตี้มาเย้ายวนจิตใจ๋ ตี้ทำหื้อหลงไปเกาะติดอยู่ในบ่วง ทำหื้อเฮาเนี่ยห่างเหินจากธรรมะขององค์พระสัมมาสัมพุทธเจ้า หื้อหมั่นสวดมนต์ภาวนา ชำระก๋ายใจ๋หื้อสะอาดบริสุทธิ์ เฮาจะเป๋นผู้ตี้เข้าไปสู่เส้นชัย คือดำรงตนเองตั้งอยู่ในความบ่ประมาท ศรัทธาญาติโยมต้านสาธุชน ญาติโยมต้านสาธุชนตังหลาย เดือนกันยายน ตี้บอกว่าแหม 2-3 วันนี่ เป๋นเดือนตี้บรรดาข้าราชก๋านเปิ้นจะเกษียณอายุในเดือนกันยายน กำว่าเกษียณนี่ ถ้าเฮาจะแปลความหมายต๋ามพจนานุกรมฉบับราชบัณฑิตยสถาน แปลต๋ามตั๋วต๋ามตรง กำว่าเกษียณแปลว่าหมดไป เสี้ยงไป สิ้นไป ใจ๊กับก๋านก๋ำหนดอายุ อย่างเกษียณอายุราชก๋าน ก็จะหมายเถิงสิ้นก๋ำหนดเวลาฮับราชก๋าน หรือก๋านทำงานโดยส่วนใหญ่แล้ว ประเทศต่างๆ รวมไปจ๋นเถิงเมืองไทยหั้นเนี่ย เปิ้นจะก๋ำหนดเอาอายุ 60 ปี๋เกษียณ แต่ถ้าว่าหมู่คนเฒ่านี่เปิ้นเอา 60 ก่ำลังขึ้นทะเบียน ลงทะเบียนเป๋น สว. ถ้า 60 ปี๋นี่เกษียณอายุก็คือป๊นสภาพจากก๋านทำงาน เปื้อหื้อร่างก๋ายได้พักผ่อนจากก๋านตี้ตรากตรำทำงานมาตลอดช่วงชีวิตตี้ผ่านมา นับว่าเป๋นก๋านเปลี่ยนแปลงครั้งใหญ่ในชีวิต ก๋านเกษียณอายุก๋านทำงานนี่มีความหมายหลายอย่าง นึ่ง ได้ทำงานมานัก จะได้พักผ่อน แล้วก็จะได้ตระหนักฮู้ สอง สร้างสรรค์งานมาหลายอย่าง จะได้มีเวลาชื่นชมผลงานตั๋วเอง สาม ได้ใจ๊ชีวิตตี้เป๋นประโยชน์ เป๋นชีวิตตี้มีคุณค่า สี่ ได้เสียสละความฮู้ความสามารถ หื้ออนุชนคนรุ่นหลังได้สานต่อ และประก๋านตี้ห้า ได้เป๋นแบบอย่างแก่เปื้อนร่วมอาชีพ ก๋านเกษียณอายุในก๋านทำงาน นับได้ว่าย่อมมีอิสระ มีอิสระคือป๊นจากภาระความฮับผิดชอบ มีอิสระในก๋านตัดสินใจ๋ ในก๋านทำอะหยังอะหยังตี้ตั๋วเองอยากจะทำ เมื่อต๋อนมีต๋ำแหน่งหน้าตี้ กึ๊ดจะทำอะหยังก็บ่สามารถจะทำได้ต๋ามตี้ตั๋วเองกึ๊ด ด้วยภาระต๋ำแหน่งหน้าตี้ต้องฮับผิดชอบ แต่ต่อจากนี้ 30 กันยา 1 ตุลาเป๋นต้นไป ก็จะได้เลือกทำต๋ามตี้ตั๋วเองชอบใจ๋ คือต๋ามตี้มีฉันทะ หื้อมีพลังชีวิตตี้เข้มแข็ง บางท่านเมื่อเถิงวัยเกษียณอายุราชก๋าน ก็ถ้าวางใจ๋บ่ถูกตี้ ก็ฮู้สึกเหงา ว้าเหว่ ใจ๋คอบ่ดี แต่ถ้าวางใจ๋ถูกตี้ ก็จะสามารถใจ๊โอกาสนี้เจริญอายุนักขึ้น หมายความว่ามีพลังต่อตี้จะทำหื้ออายุยืนยาว ด้วยก๋านเจริญอิทธิบาททั้งสี่ ฉันทะ วิริยะ จิตตะ วิมังสา ใจ๋เฮาปรารถนาจะทำอะหยัง สิ่งนี้จะทำหื้ออายุยืนยาว ภาษาพระเปิ้นว่าฉันทะนะดี จะเกิดพลังใจ๋ขึ้นมา คนเฮานี่ ญาติโยม เมื่อใจ๋ห่อเหี่ยว เมื่อใจ๋เหี่ยวแห้งนี่ คือบ่มีแฮงตี้จะเยียะอะหยัง บ่อยากตี้จะทำอะหยัง แต่ถ้ามีฉันทะ มีพลังก๋ายบ่นัก แต่พลังใจ๋เต๋มเปี่ยม ความอยากตี้จะเป๋นฉันทะ จะทำหื้อเฮามีพลังใจ๋ตี้เป๋นฉันทะ ศรัทธาญาติโยม ต๋ามกำตี้พระเปิ้นว่า จะไปมัวรำพึงรำพันเถิงหนหลัง ก็มีแต่ความหาย ความหดหาย มัวหวังหน้า ก็จะมีแต่ละลาย อันใดยังมาบ่เถิง อันนั้นยังบ่มี ฮู้อย่างนี้แล้ว เมื่อมีฉันทะเกิดขึ้น คนฉลาดตี้ไหนจะป่อยหื้อหายไปเล่า ก๋านปฏิบัติหน้าตี้ตั้งแต่เริ่มต้นจ๋นได้ต๋ำแหน่งสูงสุด จะอยู่ในเขตใด ซีใด ขั้นใด ด้วยความขยันขันแข็ง ด้วยสติปัญญาความฉลาด สามารถทำงานถูกต๋ามตี้ชอบ บริหารงานบริหารชีวิตด้วยดีตลอดมา เป๋นก๋ำลังสำคัญจ้วยเหลือเกื้อกูลก๋ำลังก๋าย ก๋ำลังใจ๋ ก๋ำลังสติปัญญา จ๋นสามารถทำงานนั้นๆ ประสบความสำเร็จลุล่วงไปด้วยดี นับว่าเป๋นอนุสาวรีย์ตี้บ่ต้องรอหื้อใผมาสร้าง เพราะตั๋วเฮาเองสร้างมาทั้งตลอดชีวิตในก๋านทำงาน นึ่งกำถาม นึ่งกำถามตี้ถามขึ้นในสังคมตี้ก๋ำลังก้าวสู่วัยเกษียณอายุ สู่วัยสูงอายุอย่างเต๋มตี้แถมบ่กี่วันนี้ จากเกษียณราชก๋านก็จะเข้าสู่ขึ้นทะเบียนอายุ สว. จะสูงวัยอย่างมีค่า ชราอย่างมีคุณ หื้อมีประโยชน์ได้อย่างใด เพราะเฮาจะเลี่ยงตั๋วเลขนี้บ่ได้ ตั๋วเลขตี้เพิ่มขึ้นนั้นคืออายุของเฮา ย่นเข้าไปติ๊กๆ เพราะเมื่อเฮาเลี่ยงตั๋วเลขของอายุเฮาเพิ่มขึ้น ตลอดจ๋นเถิงความเสื่อมของร่างก๋ายมันอยู่ได้บ่เมิน ฉะนั้นก๋านใจ๊ชีวิตอย่างบ่มีตุ๊กข์ ถือว่าเป๋นสิ่งตี้น่าสนใจ๋ เพราะเมื่อใดก็ต๋ามตี้คนเฮาเข้าสู่วัยชราอย่างภาคภูมิใจ๋ แน่นอนญาติโยม ชีวิตจะยืนยาว กำตอบตี้น่าจะเป๋นกุญแจสำคัญสำหรับวัยเกษียณ คือสูตรสำเร็จ นั่นคืออรรถะสามอย่าง เมื่อเฮาจะอู้เถิงศรัทธาญาติโยมต้านตังหลาย ก็เถิงจะยาวไปนัก อรรถะสามอย่าง พระพุทธเจ้าได้ตรัสสอนไว้ คือความจริงตี้เป๋นประโยชน์ ใจ๊แก้ตุ๊กข์ได้ นำไปสู่จุดหมาย เฮาจะอู้เถิงประโยชน์แล้วก็จุดหมายตวย ลักษณะในพระพุทธศาสนา ก็คือเรื่องราวก๋านดำเนินชีวิต หลักก๋านในก๋านปฏิบัติเข้าสู่จุดหมาย จุดหมายในพุทธศาสนาตี้เฮาฮ่ำเฮียน ตี้เฮาฮู้กั๋นมา สามอย่างเปิ้นฮ้องว่าอัฏฐะ อัฏฐะสามอย่าง คือแบ่งต๋ามระดับ เป๋นสามอย่างคือ ทิฏฐธรรมิกัตถประโยชน์ ประโยชน์ปัจจุบัน สัมปรายยิกัตถประโยชน์ ประโยชน์เบื้องหน้า และสุดท้ายตี้สาม ปรมัตถะ ปรมัตถธรรมิกัตถะ คือประโยชน์สูงสุด ทิฏฐธรรมิกัตถประโยชน์ ประโยชน์ปัจจุบัน ก็อย่างตี้เฮาหันนะ ตี้เฮาหันได้ในปัจจุบันก็คือความสุขทั่วๆ ไป กิ๋นอิ่มนอนอุ่นหลับดี มีตี้อยู่อาศัย มีลูกมีหลานแวดหน้าแวดหลัง มีฐานะ มีครอบครัวอยู่เย็นเป๋นสุข มีมิตรไมตรีตี้ดี สังคมดี อันนี้เขาหันอยู่ปัจจุบัน สัมปรายิกัตถประโยชน์ คือประโยชน์ตี้เลยไปนั้น ต่อไปจากนั้น สัมปรายะ สัมปรายะ แปลว่าเลยออกไป หมายถึงเบื้องหน้า ประโยชน์เบื้องหน้า คือบ่ใจ้หน้าแข้งหัวเข่า หมายถึงจาติหน้าภพหน้า จะไปเกิดตี้ดีๆ บ่ว่าจะดีจะชั่วก็อยู่ตี้ตั๋วเฮาทำนะ เฮาจะสั่งสมอะหยังอะ สั่งสมบุญหรือสั่งสมบาปในเวลาตี้เหลืออยู่เนี่ย ส่วนปรมัตถะ ปรมัตถประโยชน์ คือประโยชน์สูงสุด อู้กั๋นง่ายๆ ก็คือ เรื่องก๋านเข้ามาตังวัดตังวา ก๋านปฏิบัติธรรม หันหน้าเข้ามาตังธรรมะ บ่ใจ้ว่าหันหลังเข้าไปเลย หรือว่าความมีใจ๋เป๋นอิสระ มีใจ๋หลุดป๊น มีใจ๋ปลอดโปร่งเบิกบาน เพราะปราศจากกิเลส อย่างตี้พระท่านว่า คนฉลาดบ่ถูกเรื่อง เถิงพยายามทำประโยชน์ ก็บ่สัมฤทธิ์ผลหื้อเกิดสุข อันนี้ฝากศรัทธาญาติโยมท่านตังหลาย สำหรับผู้ตี้ก่ำลังจะเข้าสู่วัยเกษียณ เกษียณอย่างใด ศรัทธาญาติโยม ทุกสิ่งอย่างนี้ย่อมมีก๋านเปลี่ยนแปลง ทุกสิ่งอย่างย่อมมีก๋านเคลื่อนไหว อันนี้เป๋นสัจธรรมความจริงของสิ่งตังหลายในโลก ชีวิตคนเฮาก็อย่างเดียวกั๋น เปลี่ยนแปลงอยู่ตลอดเวลา ตั้งแต่ก๋ำเนิดเกิดมาเป๋นทารกน้อยๆ ก้อยๆ ใหญ่ขึ้นมา เริ่มศึกษาเฮียนฮู้ เข้าสู่วัยรุ่นหนุ่มสาว เข้าสู่วัยทำงานก่อร่างสร้างตั๋ว จ๋นกระทั่งมีครอบครัวครองเรือน จ๋นเถิงมาอายุเกษียณ 60 มีความเปลี่ยนแปลงตึงสรีระร่างก๋าย ภาวะอารมณ์ ความฮู้สึกนึกคิด หน้าตี้ความฮับผิดชอบ ถ้าเฮาจะต้อนฮับความเปลี่ยนแปลงนั้นด้วยความโง่เขลา ชีวิตอับเฉา เศร้าตรม ตรอมตรม ระทมกับปัญหา แต่ถ้าเฮาต้อนฮับความเปลี่ยนแปลงด้วยปัญญา ก็จะก๋ายเป๋นโอกาสทองของชีวิต โอกาสทองของวัยเกษียณคือ โอกาสทองตี้เฮาจะมาทบทวนชีวิต โอกาสทองตี้เฮาจะมาจัดระเบียบชีวิต โอกาสทองตี้เฮาจะมีชีวิตตี้เบาสบาย และโอกาสทองตี้เฮาจะได้บ่ประมาทในชีวิต ประก๋านสุดท้ายก็คือ ก๋านบรรลุเป้าหมายของชีวิต ตี้เฮาจะทบทวนชีวิต หมายถึงว่าก่อนเกษียณมีภาระหน้าตี้นัก บ่มีโอกาสมาตรวจสอบทบทวนชีวิต เมื่อเกษียณอายุแล้ว ภาระต่างๆ ลดน้อยลงไป ก็จะได้ทบทวนชีวิตตี้ผ่านมา ถ้าปะว่าทำดีมาตลอดก็ปลื้มปีติ มีความอิ่มเอิบใจ๋ภาคภูมิใจ๋ เพราะเป๋นคนประเภทผ่อไปตังหน้ามีความหวัง เหลียวหลังก็ภูมิใจ๋ แต่ทบทวนชีวิตแล้ว โอ้ มีแต่เรื่องร้องเรียน ย้ายไปตี้ไหน เปิ้นก็ไล่หัว ฮับราชก๋านก็บ่เป๋นสุข มีแต่ฉ้อราษฎร์บังหลวงทุจริต มีก้าเรื่องจดหมายร้องเรียนเป๋นหางว่าว อันนี้เป๋นประเภท ผ่อไปตังหน้าก็มืดอับจนหมดหนทาง เหลียวหลังก็เป๋นขยะแขยงตั๋วเอง รังเกียจตั๋วเองว่าเฮาทำไปได้อย่างใด โง่เสียจริงเรา อันนี้เป๋นก๋านพิสูจน์กฎแห่งกรรมว่าทำดีได้ดี ทำชั่วได้ชั่ว ทำอย่างใดได้อย่างนั้น แต่ถ้าเปิ้นว่าชีวิตตี้ผ่านมา ทำดีบ่เต๋มตี้ ก็จะได้ใจ๊โอกาส 60 นี้ เกษียณอายุเนี้ย พัฒนาความดีหื้อยิ่งขึ้นไป หรือขาดตกบกพร่องอันใด เฮาก็จะตั้งใจ๋ทำไปแถม นะ วันพูกเฮาก็ก้อยมาว่าต่อเนาะ ผ่อเวลาแล้วก็ ตี 3 จะ 50 ละ อ้อ ตะวานี้ก็ปากั๋นไปตี้ดอยนางแก้ว ก็ขอบคุณตาง FM 104.50 ตวย ตี้เปิ้นได้ไปถ่ายทอด ทั้งภาพทั้งเสียง เอาทีมงานพระเณรไปวัดฝายหิน ขอบคุณท่านผู้อำนวยการสถานี ท่านอาจารย์วิศวัตร ตี้ได้จ้วยกั๋นสนับสนุนเผยแผ่สิ่งดีๆ สิ่งดีๆ งามๆ เปื้อจะเชิดชูพระพุทธศาสนา แล้วก็ทำหื้อคนตี้เปิ้นได้ฮับทราบข่าวสารนี้ เปิ้นได้มีจิตใจ๋ตี้เต็มเปี่ยมไปด้วยปีติเบิกบาน แล้วก็อนุโมทนากับศรัทธาญาติโยมต้านตังหลายทั่วทุกสารทิศตวย ก็รอบสุดท้ายในพรรษา จากนี้ไปเฮาก็จะหยุดกั๋น 1 เดือน หยุดกั๋นไป 1 เดือนเต๋มๆ คือเดือนตุลา ตั้งแต่วันนี้ไปก็ เฮาก็บ่มีกิจกรรมอะหยังละ เนื่องจากว่าเป๋นช่วงฤดูกฐิน ออกวสาวันตี้ 2 ตั้งวันตี้ 3 ตุลาไปก็เป๋นฤดูกฐิน ก็แต่ละวัดแต่ละวาญาติโยมเขาก็ตึงไป ฮู้ข่าววัดใดมีก็ไปกั๋นอย่างอิสระนะ ศรัทธาญาติโยมต้านสาธุชน เพราะว่าเป๋นฤดูกฐินก็ตึงมีกั๋นทั่วบ้านทั่วเมืองอะเนาะ จะวัดใดตี้ไหนอย่างใด ช่วงนี้ก็เก็บเกี่ยวเอาบุญฤดูกฐินหื้อเต๋มตี้เนาะ ศรัทธาญาติโยม แล้วก็ศีลหน้านี่ก็จะออกวสาแล้วนะ อนุโมทนา หลายต้านตี้บ่ได้ไปก็อยู่ตี้บ้านก็อนุโมทนาสาธุไปตวยก็แล้วกั๋น ก็รายจื้อนี่วันพูกก้อยอ่านเนาะ จะอ่านปู๊นอะ ช่วงเมื่อเจ๊าเหียกำ แล้วก็เพราะว่าวันก่อนนั้นก็ไปลี้ ลี้นี่เมื่อเจ๊านี่เปิ้นบ่ได้ยิน เปิ้นได้ยินตี 5 ปู๊นก่อน อาตมาก็จะเอามาคัดมาแยกก่อน เอามาอ่านเนาะ อนุโมทนาทุกท่านทุกคนเดินทางกลับกั๋นโดยสวัสดิภาพ ฝนบ่ตกตี้ดอยนางแก้ว อาตมาก็ลุ้น มืดมากำ ฝนก็อ่อยมาป๊อกแป๊กป๊อกแป๊ก โอ้ อาตมาว่า โอ้ ฉันข้าวบ่อิ่มเหียก้า พระคุณเจ้า โห เป่งมาเดี๋ยวแดดออก ก็เดี๋ยวมืดมาแถม มืดมาแถม เป่งมาแดดออกแถม โอ้ ใจ๋ดีหย่ง ศรัทธาญาติโยมเนาะ บ่ากองเข้าตางเจียงใหม่ฝนตกหำ ศรัทธาเขา แต่สายใต้นี่อาตมาบ่หำฝน ถ้าญาติโยมขึ้นตางเหนือนี่ตก ถ้าเข้าในเวียงไปตางแม่แตงแม่ริมนี่ตก ตกหนักเลยทีเดียวนะ อ้าว ก็ผ่านไป อนุโมทนา